ఈ పూర్వ మహాసమ్మేళనానికి విచ్చేసినటువంటి గురువులందరికీ మరియు నా తోటి స్నేహితులందరికీ హృదయపూర్వక నమస్కారాలు తెలియజేస్తున్నాను. నేను ఈ పాఠశాలలో 8వ తరగతి ఎండింగ్లో వచ్చాను. డిసెంబర్లో 9-10 తరగతులు చదివాను. చదివింది తక్కువ సమయమే, ఓన్లీ 2.5 years. బట్ నేర్చుకున్నది మాత్రం చాలా ఉంది. అందులో ముఖ్యంగా నేను నేర్చుకున్నది ఏంటంటే, వేరే పాఠశాలకు ఈ శిశు మందిర్ పాఠశాలకు కంపేర్ చేస్తే శ్లోకాలు చాలా నేర్చుకున్నాను. పద్యాలు, శ్లోకాలు, ప్రార్థన సమయంలో నేర్పించినటువంటి గీతులు కానీ అవన్నీ కూడా ప్రస్తుతం నేను పనిచేసేటటువంటి పాఠశాలలో అవన్నీ నేర్పించడం జరుగుతుంది. సో వాళ్ళందరూ అడుగుతారు, నువ్వు ఇంత బాగా పోయమ్స్ చెప్తున్నావు, పద్యాలు పాడుతున్నావు, ఇవన్నీ ఎక్కడి నుంచి నేర్చుకున్నావు అంటే, నేను చదివింది శిశు మందిర్ పాఠశాల ఉట్నూరులో. సో అక్కడ మాకు ప్రేయర్లో మాకు ఖచ్చితంగా ఒక గీత నేర్పిస్తారు. మంత్లీ 2 గీతులు ఉంటాయి. సో అవన్నీ కూడా నాకు అక్కడ నేర్చుకున్నవే నేను ఇప్పుడు మీకు చెప్తున్నాను అని చెప్తాను. సో ఒక్కొక్క పాఠశాల చేంజ్ అవుతూ ఉంటాం కదా సిటీలో. అలా వెళ్ళిన ప్రతి పాఠశాలలో నేను ఇక్కడ నేర్చుకున్నటువంటి ప్రతి శ్లోకాలు, పద్యాలు, ముఖ్యంగా నాగరాజ గురుజీ గారు అప్పుడు పాట రాశారు. సో ఆ పాట నేను ఏ పాఠశాలకు వెళ్ళినా పాడతాను. ఒక పల్లవి చరణం. సరస్వతీ నమస్తుభ్యం వరదే కామరూపిణి విద్యారంభం కరిష్యామి సిద్ధిర్భవతు మే సదా, సిద్ధిర్భవతు మే సదా. నన్నయ్యా తిక్కన్నా ఎర్రన్న పోతన్న పెద్దన్న బద్దెన్న వేమన్న రామన్న ఎందరెందరో కవులనిచ్చిన శారదమా తల్లి, ఎందరెందరో కవులనిచ్చిన శారదమా తల్లి. సరస్వతీ నమస్తుభ్యం వరదే కామరూపిణి విద్యారంభం కరిష్యామి సిద్ధిర్భవతు మే సదా, సిద్ధిర్భవతు మే సదా. యదులాపుర మండలాన గోదావరి తీరాన ఈ వ్యాసాపదేశాన ఈ బాసర క్షేత్రాన ఇసుక రూపమున వెలసిన తల్లి చదువుల మా తల్లి, ఇసుక రూపమున వెలసిన తల్లి చదువుల మా తల్లి. సో ఈ పాట నేను ఎక్కడికి వెళ్ళినా, నేను వెళ్ళిన ప్రతి పాఠశాలలో, చేసే పాఠశాలలో నేను అక్కడ చెప్తూ ఉంటాను సిటీలో. దాంతోపాటు మనకు నేర్పించినటువంటి గీతలు కూడా నేను అక్కడ నా పిల్లలకి చెప్తూ ఉంటాను. సో నేను చదివిన నా పాఠశాల గురించి కొన్ని వాక్యాలు. శిశు మందిర్ మా బడి, విద్యా వినయాన్ని నేర్పిన తల్లి ఒడి, మాకు ఎంతో జ్ఞానాన్ని అందించిన గుడి. ఈ గుడిలో కొలువైన మా గురువులు, మాలో క్రమశిక్షణను నింపిన మార్గదర్శకులు, మా భవిష్యత్తుకు పునాది వేసి బంగారు బాటలు వేసి మా అభివృద్ధికి కారకులైనటువంటి గురుమూర్తులందరికీ పాదాభివందనాలు తెలియజేస్తూ, ఈ రోజున మనం అందరం కలుసుకోవడం చాలా ఆనందంగా ఉంది. సో ఈ రోజు నా జీవితంలో మర్చిపోలేని రోజుగా ఉంటుంది అని అనుకుంటున్నాను. సో గురువులను, మిత్రులందరినీ చూసిన ఆనందంలో ఇంత మంచి రోజును చిరకాలం గుర్తుండేలా ఒక చిన్న పాట ద్వారా నా ఉపన్యాసాన్ని ముగిస్తాను. భలే మంచి రోజు, పసందైన రోజు, గురు శిష్యులు కలిసే నేటి రోజు, వసంతాలు పూసే నేటి రోజు. భలే మంచి రోజు, నాతో పాటు అనండి. పసందైన రోజు, వసంతాలు పూసే నేటి రోజు, స్నేహితులంతా కలిసిన నేటి రోజు. హలో ఫ్రెండ్స్, అందరు ఎలా ఉన్నారు? బాగున్నారు అందరూ? మిమ్మల్ని కలుసుకోవడం చాలా సంతోషంగా ఉంది. అసలు జీవితంలో మర్చిపోలేనటువంటి రోజు ఈరోజు. అసలు ఎన్నడూ కూడా ఎక్స్పెక్ట్ చేయలేదు ఈ విధంగా ఒక రోజు వస్తుందని, మిమ్మల్ని అందరినీ కలుసుకుంటానని. మొదటిగా మనం చెప్పుకోవాల్సింది మన శ్రీ సరస్వతి శిశు మందిర్. శిశు మందిర్ అంటేనే క్రమశిక్షణకు మారుపేరు. ప్రతి స్కూల్లో విద్య లభిస్తుందేమో కానీ శిశు మందిర్లో మాత్రం విద్యతో పాటు సంస్కృతి, సాంప్రదాయాలు, ఆచార వ్యవహారాలు, క్రమశిక్షణ అనేటివి ఖచ్చితంగా లభిస్తాయని చెప్పవచ్చు. మొదటగా మనం చెప్పుకోవాల్సింది కిషన్ రెడ్డి గురూజీ గారి గురించి. చాలా గొప్ప వ్యక్తిత్వం ఉన్నటువంటి గురూజీ. ఆయన చాలా మంచివారు. ఒకరోజు నేను మంచిర్యాలకి, గండపల్లి నుండి మంచిర్యాలకి వెళ్తున్నాను. ఆ రోజు గురూజీ సన్మానం జరిగింది. ఆసిఫాబాద్లో ఉన్నటువంటి శిశు మందిర్ టీచర్స్ ఆ బస్సులో ఎక్కారు. వాళ్ళు కిషన్ రెడ్డి గురూజీ గురించి చాలా గొప్పగా చెప్పుకుంటున్నారు.
ఆ మాటలు వింటుంటే నాకు ఆ గురుజీ యొక్క విద్యార్థిని అయినందుకు నాకు చాలా సంతోషంగా అనిపించింది. వాళ్ళని అడిగి తెలుసుకున్నాను, మీరు ఎక్కడి నుండి వస్తున్నారు ఏంటిది అంటే, ఈ విధంగా కిషన్ రెడ్డి గురుజీ గారి సన్మానం అయింది, మీరు వెళ్ళలేదా, మీ స్టూడెంట్ అంటున్నారు కదా అని అంటే నేను చాలా బాధపడ్డాను. నాకు సన్మానం అయింది తెలియదు అసలు విషయం, కానీ చాలా సంతోషం అనిపించింది. ఇంకా స్కూల్లో చిన్నప్పుడు మేము అక్కడ పాత స్కూల్లో ఉన్నప్పుడు ఇంటర్వెల్ టైంలో కబడ్డీ ఆడేవాళ్ళం ఫ్రెండ్స్ అందరం టెంపుల్ దగ్గర. తర్వాత ఇక్కడ స్కూల్లో కూడా ప్లే గ్రౌండ్ అనేది కూడా చాలా బాగుంది. ఫస్ట్ చెప్పుకోవాల్సింది నాగరాజరావు గురుజీ గురించి. ప్రార్థనా స్థలంలో విద్యార్థులు అందరూ కూర్చుంటే ఎవరైనా సరే మాట్లాడుతూ ఉంటే ఎక్కడి నుండి చూస్తారో అర్థం కాదు, ఒకసారి చూసేసాలు అందరు సైలెంట్ అయిపోయేవారు. అసలు ఎవరిని కొట్టడం కానీ తిట్టడం కానీ ఎన్నడూ కూడా చేయకపోతుండే, కానీ చూస్తే చాలా అలా సైలెంట్గా అయిపోయేవారు. అంత క్రమశిక్షణను మెయింటైన్ చేసేవారు గురుజీ. అలాగే మల్లారెడ్డి గురుజీ, పద్మా మాతాజీ, వాణిశ్రీ మాతాజీ, శశికళ మాతాజీ, ప్రవీణ్ సార్ రాలేదు కావచ్చు, మ్యాథ్స్ చెప్తుండే 10th మాధవ్ గురుజీ, వీళ్ళందరూ కూడా చాలా మంచిగా చెప్పారు మాకు. ఫ్రెండ్స్ అనేది దేవుడిచ్చిన స్నేహం అనేది దేవుడిచ్చినటువంటి గొప్ప వరం. అమ్మ అనే ఆత్మీయ పదం తర్వాత ధ్వనింపజేసేటువంటి ఏకైక పదం స్నేహం మాత్రమే. తల్లిదండ్రుల్ని, అక్క చెల్లెలు, అన్నదమ్మల్ని దేవుడిస్తాడు, కానీ స్నేహితుల్ని మాత్రం మనమే తయారు చేసుకోగలుగుతాం. అటువంటి గొప్ప వరం దేవుడు మనకిచ్చాడు. ఏందో తెలియదు కానీ నాకు ఇప్పటికీ పెద్ద గుడిని చూస్తే భయం వేస్తుంది. అస్సలు మాటలు రావట్లేదు. అప్పటి నుంచి ట్రై చేస్తున్నా పెద్ద గుడిని మాట్లాడాలి అని, అస్సలు డేర్ రావట్లేదు. ఎందుకో తెలియదు, మరి ఆ భయం అట్లనే ఉన్నది. మేబీ ఆ భయంతోనే డెవలప్మెంట్ కూడా అయినామేమో. ఇప్పుడు అభినయ్ చెప్పిండు తన భాషలో, అంటే తన ఇంజనీరింగ్ భాషలో సాఫ్ట్ డిస్క్ అని అది చెప్పిండు. నా మెడికల్ భాషలో నేను చెప్తాను. ఎట్లా అనంటే బ్రెయిన్ అండ్ హార్ట్ ఇవి రెండు కంట్రోల్లో ఉన్నప్పుడు, అవి రెండు హెల్తీగా ఉన్నప్పుడు మనం ఏదైనా సాధించగలుగుతాం. సో హార్ట్ చెప్పింది బ్రెయిన్ వినకపోయినా, బ్రెయిన్ చెప్పింది హార్ట్ వినకపోయినా అక్కడ హెల్త్ డిస్టర్బెన్సెస్ అయిపోతాయి. సో అట్లానే ఇవి రెండు కంట్రోల్ చేయాలి అని అంటే స్టార్టింగ్ నుంచి మనకి ఎప్పుడైతే మన కెరియర్ మొదలవుతుందో అప్పటి నుంచి ఒక డిసిప్లిన్ అనేది ఉండాలి, క్రమశిక్షణ. అలాంటి డిసిప్లిన్ అనేది మనకి స్కూల్ డేస్ నుంచి వస్తుంది, తర్వాత మధ్యలో ఎక్కడా రాదు. అయితే నేను ఒకసారి ఆబ్సెంట్ అయినాను, అంటే నాకు ఫీవర్ వచ్చి నేను ఆబ్సెంట్ అయ్యాను. పెద్ద గురించి నిన్ను ఆఫీస్కి పిలుస్తున్నారు అనేసి నాకు వచ్చి చెప్పిండ్రు అటెండర్. చెప్పేసరికి నేను క్లాస్ రూమ్ నుంచే ఏడ్చుకుంటూ వచ్చేసరికి పెద్ద గురించి లేరు. అమ్మయ్య ఇంకా నన్ను ఎవరు ఏమన్నారు అనుకునేసరికి నాగరాజు గురించి ఉన్నారు, అక్కడ నాగన్న గురించి ఉన్నారు. నాగన్న గురించి ఉండి ఏమైందమ్మా అంటే, సార్ ఆఫీస్కి పిలిచిండ్రంట గురుజీ అని అంటే, నువ్వు ఆబ్సెంట్ అయినావా నిన్న అంటే, అవును గురుజీ అన్న. అప్పుడు నాగన్న గురుజీ ఇట్లా వెళ్ళిపోయినరు. వెళ్ళిపోతున్నారు, ఇక అయిపోయింది నేను వెళ్ళిపోవచ్చు క్లాస్కి అనుకునే లోపు వెళ్ళి కట్టబట్టుకొని వచ్చిండ్రు. కట్టబట్టుకొని వచ్చేసరికి ఇంకా నాకు ఫుల్ భయం వేసి ఏడుస్తుంటే చేయి చాపు అన్నారు. చేయి చాపు అంటే ఇట్లా లెఫ్ట్ హ్యాండ్ పెడితే అది కాదు కుడి చేయి పట్టు అన్నారు. అనగానే ఇట్లా పట్టేసరికి ఇక్కడ కొట్టిర్రు. సో నాకు అది అప్పటి నుంచి ఇప్పటి వరకు పెయిన్ ఉంది. మీరు నమ్ముతారో లేదో, నేను ఎన్ని ఎక్స్రేలు తీయించినా ఈ పెయిన్ పోతలేదు. అసలు ఏంటి రీజన్ అని నాకు అస్సలు అర్థం కావట్లేదు. ఈ లిటిల్ ఫింగర్ ఇప్పటికీ నాకు పెయిన్ ఉంది. ఆ రీజన్ నాగన్న గురించి కొట్టింది. ఎక్స్రేలు తీయించిన మెడిసిన్ అమ్మ ఏం లేదు అని డాక్టర్స్ చెప్పినా కూడా నాకు ఈ పెయిన్ తగ్గట్లేదు. ఇదంతా ఒక ఎత్తు అయితే, నేను లాస్ట్ బెంచర్, సో అన్నిట్లోనూ వెనకాల ఉండేదాన్ని. అయితే ఒకరోజు పెద్ద గుర్జీ పిలిచి, నువ్వు మంచిగా చదివే అమ్మాయివి, నువ్వు లాస్ట్ బెంచ్లో ఎందుకు కూర్చుంటున్నావు అని కొత్త స్కూల్కి రాగానే తీసుకొచ్చి సెకండ్ బెంచ్లో కూర్చోబెట్టిరు. సో సెకండ్ బెంచ్లో కూర్చోబెట్టిన తర్వాత కొంచెం బాగానే చదివిన. తర్వాత ఒకరోజు నాగరాజు గురించి వచ్చి, మీరు హెల్త్ బాగుండాలంటే నీళ్లు బాగా తాగాలరా అమ్మాయి తాగండి, నీళ్లు తాగండి, మీరు నీళ్లు సరిగా తాగట్లేదు అన్నారు. తర్వాత మల్లారెడ్డి గురించి చెప్పిన సైన్స్ పాఠాలు, ఆ సార్ చెప్పిన హెల్త్ టిప్స్ నాకు తెలియదు, కానీ నేను ఆటోమేటిక్గా మెడికల్ ఫీల్డ్కి వెళ్ళిపోయాను. నాకు ఎప్పుడు గుర్తొస్తుంది, ప్రతిసారి నేను నా పిల్లలకి అదే చెప్తాను, వాటర్ బాగా తాగండి రా, వాటర్ బాగా తాగండి అనే వర్డ్ నాగరాజు గురించి చెప్పింది అట్లనే మైండ్లో ఇట్లా ఫిక్స్ అయిపోయింది. సో ఇది రీజన్. నెక్స్ట్ నేను అంటే ఇవన్నీ అయిపోయిన తర్వాత ప్రొఫెషన్ ఇదంతా కంప్లీట్ అయ్యి నేను ఒక ఓపెన్ కేటగిరీ జాబ్ కొట్టాను. సో నా మెడికల్ ఫీల్డ్లో ఆ రోజు నాకు కౌన్సిలింగ్కి వెళ్ళాను.
నాకు మోర్ అండ్ మోర్ ఆప్షన్స్ ఉన్నాయి ఎక్కడైనా తీసుకోవడానికి. కానీ ఎందుకో నాకు ఊట్నూరులోనే తీసుకోవాలి అనేసి నేను ఊట్నూరులోనే తీసుకున్నాను. నేను కౌన్సిలింగ్ అయిపోయి బయటకు రాగానే మనకి ప్రొఫెషన్కి సంబంధించిన జాబ్ వచ్చినప్పుడు ప్రొఫెషన్ గుర్తుకు రావాలి. నాకు అసలు ప్రొఫెషన్ గుర్తుకు రాలేదు. నాకన్నా గురించి కొట్టిన ఈ దెబ్బనే గుర్తు. అదే ఎందుకో సడన్గా నాకు స్కూలే గుర్తుకొచ్చింది. స్కూలు ఊరు ఇదే గుర్తుకొచ్చింది. యాక్చువల్గా మనం చదువుకున్న ప్రొఫెషన్లో ఉన్న మనం ఈ జాబ్ తెచ్చినప్పుడు మన ప్రొఫెషన్ గుర్తుకు రావాలి. కానీ అలా కాకుండా నాకు స్కూలే గుర్తుకొచ్చింది. అది మేబీ ఆ డిసిప్లిన్ కావచ్చు, అప్పుడు మేము నేర్చుకున్న డిసిప్లిన్ కావచ్చు. నెక్స్ట్ ఎక్స్కర్షన్కి వెళ్ళినాం మనం. అసలు ఎక్స్కర్షన్ది ఎవరు మీరు గుర్తు చేయట్లేదు. మనం అందరం ఎక్స్కర్షన్కి వెళ్ళినాం. పద్మా మాతాజీ కేరింగ్ అసలు నేనైతే మా అమ్మ నాన్న మర్చిపోయినా. వెళ్ళేటప్పుడు చాలా భయం, ఎందుకంటే 6th 7th క్లాస్లో మనకి అంత ఇల్లు వదిలేసి వెళ్ళాం కదా, చిన్న పిల్లలమే కదా. కానీ పద్మా మాతాజీ చాలా కేరింగ్గా చూసుకున్నారు. తినండి వాళ్ళని, తినండి రా అనేసి. అసలు వెళ్ళి వచ్చే వరకు కూడా ఒక పేరెంట్స్ ఎట్లయితే చూసుకుంటారో అట్లా చూసుకున్నారు. ఇదంతా చాలా హ్యాపీగా అనిపించింది. ఫస్ట్ శ్రీవాణి ఫోన్ చేసినప్పుడైతే నువ్వెవరు అని అడిగేసిన. నేను శ్రీవాణి అన్నా కూడా అసలు శ్రీవాణి ఎవరు చెప్పు అనేసి ఇట్లా గట్టిగా అనేసిన. మళ్ళీ వాళ్ళ అడ్రస్ అవన్నీ చెప్పిన తర్వాత గుర్తుకొచ్చింది. ఎట్లా అనంటే స్కూలింగ్ అయిపోయి ఎవరి ఫ్యామిలీస్ వాళ్ళు ఎవరి ప్రొఫెషన్కి వాళ్ళు వెళ్ళిపోయిన తర్వాత ఎట్లా అంటే షార్ట్ టైం మెమరీ అయిపోయింది అందరికీ. మనం ఈ స్కూల్ నుంచి చదివినాం, ఈ స్కూల్లో ఉన్నాం అనేది అసలు ఎవరికి దాదాపు చెప్పాలంటే గుర్తుకు లేదు. ఇక్కడ బాయ్స్ అందరినీ చూస్తుంటే అయితే నాకు 10 మంది కంటే ఎక్కువ తెలియదు. అందరూ చూసిన మొహాలైనా కూడా లోకల్ బాయ్స్ మాత్రమే గుర్తున్నారు, మిగతా వాళ్ళు ఎవ్వరు కూడా గుర్తుకులేరు. శిశు మందిరాలు ఇప్పుడు మా పిల్లల్ని మేము శిశు మందిరాల్లో వేద్దామంటే వీలు లేని పరిస్థితుల్లో ఉన్నాము. ఇలాంటి పాఠశాలలు మళ్ళీ మళ్ళీ రావాలి. ప్రత్యేకించి మా ఉపాధ్యాయులందరినీ కూడా కోరుకుంటున్నాను, మళ్ళీ మా పిల్లలకు ఇలాంటి సంస్కృతి సాంప్రదాయాలు అలవర్చాలి అని మాకు చాలా ఉంది. కానీ లేని పరిస్థితులు, ఎంతసేపు కార్పొరేట్ లైఫ్లో ఉండిపోయాం. ఇక్కడ తెలుగు మ్యాండేటరీగా ఉండేది మనకు ఒకప్పుడు. కానీ ఇప్పుడు పిల్లలు హయ్యర్ అఫీషియల్స్ మా వాళ్ళు వస్తే మా ఫలానా మేడం ఇంగ్లీష్లో మాట్లాడదు, మా ఫలానా సార్ ఇంగ్లీష్లో మాట్లాడరు. అసలు ఎలాగైపోయిందనంటే తెలుగు కంప్లీట్గా మర్చిపోయే పరిస్థితికి వచ్చేసాం మేము. కానీ కొన్ని మూలాలు మాత్రం శిశు మందిర్ నుంచే ఉన్నాయి. ఆ శిశు మందిరాలు మాకు నిజంగా చాలా నేర్పించాయి, ఇంకా నేర్పుతూనే ఉన్నాయి. నేను ఒకరోజు గురుజీకి మెసేజ్ పెట్టాను, సార్ నేను ఇట్లా ఫలానా శ్వేత అని అంటే సార్ వెంటనే క్విక్గా రియాక్ట్ అయ్యి నువ్వు ఫలానా శ్వేతవి, మీ చెల్లెలు, మీ ఫాదర్ అని ప్రతిదీ గుర్తుపెట్టుకున్నారు. నిజంగా నాకు చాలా అంటే చాలా ఆనందం వేసింది. అబ్బా ఇంత బాగా గుర్తుపెట్టుకున్నాడు, నేను అసలు వెళ్ళాల్సిందే ఈ ప్రోగ్రామ్కి అనేసి. ఇవాళ మా బాబాయ్ కూతురు పెళ్ళి వరంగల్లో వచ్చాను నేను. మా హస్బెండ్ వస్తుంటే కొప్పడుతూ వస్తున్నారు, ఇంత దూరం వెళ్ళడం అవసరమా, వరంగల్ నుంచి ఇంత లాంగ్ జర్నీ అవసరమా అనేసి. కానీ ఇక్కడికి వచ్చి ఆయన కూడా ఇవన్నీ ఏర్పాట్లు చూసి రావాల్సిన ప్రోగ్రామేలే, నీకు ఎంతసేపు నువ్వు ఎంజాయ్ చేయగలుగుతావు అంతసేపు ఎంజాయ్ చేసుకొని రా అనేసి నన్ను వదిలేసి వెళ్ళిపోయాడు ఇంకా ఆయన. సో థ్యాంక్ యూ ఫర్ ఎవ్రీథింగ్ హూ ఆర్ బిహైండ్ దిస్ ప్రోగ్రామ్. చాలామంది ఉన్నారు, ఒకరు ఇద్దరు పేర్లని కాదు, అందరికీ కూడా పేరు పేరున ప్రత్యేక ధన్యవాదాలు.